އެއީ 17 އަހަރުގެ ޒުވާން ކުއްޖެއް. އޭނާގެ މޫނަކީ ހަނދު ފަދަ އަލިކަމެއް ލިބިގެންވާ މޫނެއް. އަހަރެން އޭނާއަށް ބުނިން، އޭ ދަރިފުޅާ، ތިބާގެ ބައްޕަ ދުނިޔޭގަ އެބަހުރިތަ؟ އޭނާ ބުނި، ޞަލީބީން ވަނީ އަހަރެންގެ ބައްޕަ ޤަތުލުކޮށްފަ، ޝަހީދުކޮށްފަ. އަހަރެން މި ނިކުންނަނީ އަހަރެންގެ ބައްޕަ ޤަތުލުކުރި މީހުންނާ ހަނގުރާމަ ކުރަން. އަހަރެން ބުނެފިން، އެހެންވިއްޔާ މަންމަ އެބަހުރިތަ؟ އޭނާ ބުނި، އާދެ. އަހަރެން ބުނިން، އެހެންވިއްޔާ އެ މަންމަ ގާތަށް ގޮސް މަންމައަށް ހެޔޮކޮށް ހިތުމުގާ ހޭދަކުރޭ. ސުވަރުގެ ވަނީ މަންމަގެ ފައިތިލާގެ ދަށުގަ. އޭނާ ބުނި، އަހަރެންގެ މަންމަ ނުދަންނަންތަ؟ އަހަރެންގެ މަންމައީ ރޭގާ ކޮތަޅެއް ހިފާގެން އެއައީ. އެ މަންމަ އަހަރެންނަށް ބުނި، އޭ ދަރިފުޅާ، ކާފަރުންނާ ބައްދަލުވެއްޖެނަމަ ފަސްދީ ނޭނބުރޭތި. ﷲ އަށް ތިބާގެ ނަފްސު ހިބަކޮށް އެ އިލާހުގެ ކުއްތަން ހޯދާ. ދަރިފުޅުގެ ބައްޕަޔާ މަންމަ ފަރާތުގެ ބޮޑުބޭބޭންނާއެކު ސުވަރުގޭގާ ވުމުގެ ނިޢުމަތް ހޯދާ. ދަރިފުޅަށް ޝަހީދުވުމުގެ ފުރުޞަތު ލިބިއްޖެއްޔާ މަންމަޔަށް ޝަފާޢަތްތެރިވެދީ. އެއަށްފަހު އެކުއްޖާ އަހަރެންނަށް މުޚާޠަބުކޮށް ބުނި، ﷲ އަށްޓަކާ ބުނަން، ﷲ ގެ މަގުގާ ތިބާއާއެކު ޖިހާދު ކުރުމަށް އަހަރެންނަށް ފުރުޞަތު ދެއްވާ. އެކަމުން އަހަރެން މަޙްރޫމް ނުކުރައްވާ. އަހަރެންނަކީ ޝަހީދެއްގެ ދަރި ޝަހީދެއް. އަހަރެން ޤުރުއާން ހިތްދަސްކޮށްފާ ވާނެ. ސަވާރުވުމާ ދުނިދަނޑީގެ ހުނަރު އަހަރެން ވާނީ ދަސްކޮށްފަ. އަހަރެންގެ ޒުވާންކަމަށްޓަކާ އަހަރެން ނިކަމެތިކޮށް ނުލާ. އެކުއްޖާ ކިބައިން މި ވާހަކަތައް އަޑުއެހުމަށްފަހު، އެކުއްޖާ އަނބުރާ ފޮނުވާލާކަށް އަހަރެންނަކަށް ނުކެރުނު. އެކުއްޖާ ކިބައިން މި ވާހަކަތައް އަޑުއެހުމަށްފަހު، އެކުއްޖާ އަނބުރާ ފޮނުވާލާކަށް އަހަރެންނަކަށް ނުކެރުނު. ﷲ ގަންދީފާ ބުނަން، އެއީ އަޖާއިބެއް ފަދަ ކުއްޖެއް. އަހަރުމެންގެ ތެރޭގާ އެވަރުގެ ހުނަރުވެރިޔަކު މަދު. ސަވާރުވެއްޖެއްޔާ އެޔަށްވުރެ ބާރަށް ދަތުރުކުރާ މީހަކު ނެތް. އަހަރުމެން މަންޒިލަކަށް ފައިބައިފިއްޔާ އެޔަށްވުރެން ހީވާގި މުރާލި މީހެއް ނެތް. އެންމެހާ ވަގުތެއްގާ އޭނާގެ ދޫ އޮންނަނީ ﷲ ގެ ޛިކުރު ކުރުމުގާ ތެއްމާފަ. އެންމެ ފަހުން ދަތުރުކޮށްފާ ގޮސް ޓެންޓާ ހަމަޔަށް ދެވިއްޖެ. އެއްޗެއް ކެއްކުމަށްޓަކާ އަހަރުމެން ތަންކޮޅެއް ދުރަށް ދިޔުމަށް އޭނާޔަށް އެދުނިން. އޭގެ ފަހުން މާ ބޮޑަށް ލަސްވެގެން އޭނާގެ ޚަބަރެއް ނުވެގެން ވީގޮތެއް ބަލާލުމަށްޓަކާ އަހަރެން ހިނގައްޖައިން. އެކުއްޖާ އޮތީ ވަރުބަލިކަމުން ހިލަގަނޑެއްގާ ބޯ އަޅާލާގެން ނިދިފަ. އަހަރެންނަށް އޭނާގެ ޙާލު ފެނުމާއެކު ހޭލައްވާލާކަށްވެސް ނުކެރުނު. އަދި އޭނާ އެތާނގާ ބާއްވާފާ އަހަރެންގެ އެކުވެރިން ކައިރިއަށް ދާކަށްވެސް ނުކެރުނު. އެކުއްޖާ ނިދީގެ ތެރޭގާ ހިނިތުންވާން ފަށާފި. އިތުރަށް އެކުއްޖާ މެދު ސަމާލުވެ ބަލަން ފަށާފިން. އޭނާގެ ހިނިތުންވުން ފަހަރަކަށްވުރެ ފަހަރެއް އިތުރުވަމުން ގޮސް އެންމެ ފަހުން ވަރަށް ބޮޑަށް ހިނިއައިސްގެން އޭނާ ހޭލާފި. އަދި އޭނާ ހުރީ ވަރަށް އުފަލުން ފޮޅިފަ. ކުއްލިއަކަށް އޭނާއަށް އަހަރެން ފެނުމުން ސިއްސައިން ގޮއްސި. އަދި އެއާއެކު މާ ލަސްވެއްޖެދޯ؟ މިހެން ބުނެ ކާތަކެތި ތައްޔާރު ކުރުމަށްޓަކާ އުޅެގެންފި. އަހަރެން ބުނިން، އެއްވެސް ކާއެއްޗެއް ބޭނުމެއް ނޫން. ތިޔަ ދިމާވި ކަންތަކުގެ ވާހަކަ އަހަރެންނަށް ކިޔާދޭންވާނެ. އޭނާ ބުނި، ނޫން ބޮޑުބޭބެ، މީ އަހަރެންނާ ﷲ އާ ދެމެދުގާވާ ސިއްރެއް. އަހަރެން ބުނިން، ނޫން، ތި ވާހަކަ ވާނީ ކިޔާދޭން. އެންމެ ފަހުން އޭނާ ބުނި، އާ ބޮޑުބޭބެ، އަހަރެން ހުވަފެނުގާ ދުށިން އަހަރެންނަށް ސުވަރުގެ ވަދެވިގެން އުޅެނިކޮށް. އެތާނގެ ރީތިކަމާ ފުރިހަމަކަމުގެ ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. ﷲ ގެ ފޮތުގާ ސިފަކުރައްވާފާވާ ފަދައިން އެތަން ވަނީ. އަހަރެން އެތާނގެ ތެރެޔަށް ވަންނަމުން ދިޔައިރު ގަނޑުވަރެއް ދުށިން. ރަނާ ރިހީގެ ފާރުތަކުން ހެދިފާވާ ތަނެއް. އެތާނގެ ތަޅުން ވަނީ ތަފާތު ޔާގޫތަކުން ޒީނަތްތެރި ކުރެވިފަ. ދޮރުތައް ވަނީ ވެސް ރަނުން. އެތާނގާ ފަރުދާތަކެއް ހުރި. އެ ފަރުދާތަކުގެ އަނެއް ފަރާތުގާ ރީތި ރީތި އެއް އުމުރެއްގެ ޒުވާން އަންހެން ކުދިންތަކެއް ތިބި. އެކަނބަލުންގެ މޫނުތައް ހީވަނީ ހަނދުތަކެއްހެން. ރީތިކަމާ ފުރިހަމަކަމުގެ ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. އެ ހުރިހާ އަންހެން ކުދިންނަށްވުރެ މާ ފުރިހަމަވެގެންވާ ޖާރިޔާއެއް އަހަރެން ދުށިން. އެ ޖާރިޔާ ކަނާތް ފަރާތުގާ އިން އެހެން ޖާރިޔާއަކަށް އަހަރެން ދައްކާފާ މީ މަރުޟިއްޔާގެ ފިރިމީހާއޭ ބުނެލި. އަހަރެން ކުއްލިއަކަށް ހައިރާން ވެއްޖެ. އަހަރެންނަކަށް މަރުޟިއްޔާއަކީ ކާކު ކަމެއްވެސް ނޭނގޭ. އަހަރެން ކުއްލިއަކަށް ތީ މަރުޟިއްޔާހޭ އަހާލާފިން. އެ ޖާރިޔާ ބުނި ނޫން، އަހަރެންނަކީ މަރުޟިއްޔާގެ ޚާދިމާއިން ކުރެ ޚާދިމާއެއް. މަރުޟިއްޔާއާ ބައްދަލު ކުރަން ބޭނުންތަ؟ ގަނޑުވަރުގެ ތެރެޔަށް ވަންނަވާ. އެހެން ބުނުމާއެކު އަހަރެން ގަނޑުވަރުގެ ތެރެޔަށް ވަނިން. އެތާނގެ ތެރޭގާ ހުދު ރަނުން ހުރި ކޮޓަރިއެއް ހަދާފާ ހުރި. ރަންރިހި ޖަވާހިރުން މުޅި ތަން ވަނީ ޒީނަތްތެރި ކުރެވިފަ. ހުދު ރިހިން ހަދާފާވާ އެނދެއްގެ މަތީގާ ޖާރިޔާ އިން. އެކަނބުލޭގެ މޫނު ހީވަނީ އިރެއްހެން. އޭނާގެ ރީތިކަމާ ފުރިހަމަކަން އަދި މާ ބޮޑުވެގެންވޭ. އެ ޖާރިޔާއަށް އަހަރެން ފެނުމާއެކު ވާހަކަ ދައްކަން ފެށި. ﷲގެ ވަލީވެރިޔާ މަރުޙަބާއޭ ގޮވާލި. އަހަރެން މީ ތިބާގެ މިލްކެއް. އަދި ތީ އަހަރެންގެ މިލްކެއް. އެގޮތަށް ގޮވާ އަހަރެންނާ މުޚާޠަބު ކުރަން ފެށި. އަހަރެންނަށް އެވާހަކަތައް އިވުމާއެކު، އަދި އެ ޖާރިޔާގެ ފުރިހަމަކަމާ ރީތިކަމަށްޓަކާ، އެ ޖާރިޔާ ކައިރިން އަހަރެންނަށް ދެވިއްޖެ. އަދި އެކަނބުލޭގެ ގައިގާ އަތްލުމަށްޓަކާ އަހަރެން އުޅެފިން. އެހިނދުގާ އެކަނބުލޭގެ އަހަރެންނާ މުޚާޠަބުކޮށް ބުނި، އޭ ލޯބިވާ ލޯބިވެރިޔާ! އަހަރެންނާ ތިޔަށްވުރެ ކައިރިނުވާތި. އަދި ތިބާގެ ޙަޔާތުގާ ބާކީ ތަން އެބޮތް. އަހަރެމެން ބައްދަލުވާނީ މާދަމާ މެންދުރު ނަމާދަށްފަހު. މިހެން ބުނުމާއެކު އަހަރެން އުފަލުން ގޮސް ފޮޅިއްޖެ. އެކަމާ އުފަލުން ހެވެމުން ހެވެމުން ގޮސް ހެވުނުތަން ބޭބެއަށް ތިޔަ ފެނުނީ. އަބޫ ޤުދާމާ ކިޔާދިން. މިފަދަ ކުއްޖެއްގެ ފަރާތުން މިކަހަލަ ހުވަފެނެއް ފެނުމުން އަހަރެން ބުނިން، ތިޔަ ފެނުނީ ރަނގަޅު ކަމެއް، އިންޝާ ﷲ ރަނގަޅުވާނެ. އަނެއްދުވަހުގެ ހެނދުނު މައިދާނުން އަހަރެމެން ޢަދުއްވުންނާ ކުރިމަތިލާފިން. އަހަރެން އެއްކަލަ ކުއްޖާ ހޯދަމުން ދިޔައިން. ލަޝްކަރުތަކުގެ އެންމެ ކުރީގާ އެ ކުއްޖާ ހުރި. އަހަރެން ސަފްތައް ފަޅާލުމަށްފަހު އެ ކުއްޖާ ކައިރިއަށް ދިޔައިން. އަދި ބުނެފިން، އޭ ދަރިފުޅާ، ދޭ ލަޝްކަރުގެ އެންމެ ފަހަތަށް. ނަޞްރު ލިބިއްޖެއްޔާ އަހަރެމެންނާއެކު ނަޞްރު ލިބޭނެ. ބަލިވެއްޖެއްޔާ އެންމެ ކުރިން ޤަތުލުވާ މީހުންގެ ތެރެއިން އޭރުން ތިބާ ނުވާނެ. އެ ކުއްޖާ އަހަރެންނާ ދިމާއަށް ޢަޖާބުވެގެން ހުރި ފާޑަކަށް ބަލަން ހުރި. އަދި އެއަށްފަހު ބުނެލި، ބޮޑުބޭބެ، އަހަރެންނަށް ތިޔަހެން ތިޔަ ބުނަނީ ކީއްވެތަ؟ އަހަރެން މީ ނަރަކާގެ އަހުލުވެރިޔަކަށް ވާންވީތަ؟ ބަލަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފާ ވަނީ ކާފަރުންނާ ބައްދަލުވެއްޖެއްޔާ ފުރަގަސްދީ ނުދިޔުމަކަށް ނޫންތަ؟ އެގޮތަށް ފުރަގަސްދީ ހިނގައްޖެއްޔާ ނަރަކާގެ އަހުލުވެރިންގެ ތެރެއިން ވެގެން ދާނެއްނު. ދެން އަހަރެން އޭނާގެ އަތުގާ ހިފާގެން ލަޝްކަރުގެ އެންމެ ފަހަތަށް ދިޔުމަށްޓަކާ ހިނގާގެންފިން. ކުއްލިއަކަށް އޭނާ އަހަރެންގެ އަތުން އަތް ދަމާގެން. އެއަށްފަހު ލަޝްކަރުގެ އެންމެ ކުރިޔަށް އަނެއްކާވެސް ޖެހިލާފި. ކުއްލިއަކަށް ހަނގުރާމަ ފެށިގެން ހިނގައްޖެ. ހަނގުރާމާގާ ވަރަށް ހޫނުވެ، އެކަކު އަނެކަކު ގެއްލިއްޖެ. ހަނގުރާމަ ވަރަށް ވަރުގަދަ ވެއްޖެ. ހަނގުރާމަ ދިގުލާގެން ގޮސް މެންދުރު ވަގުތު ވަދެއްޖެ. އިސާހިތަކު ޞަލީބީން ބަލިވެއްޖެ. މުސްލިމުންނަށް ނަޞްރު ލިބިއްޖެ. މެންދުރު ނަމާދު ކޮށްލާގެން މައިދާނުގާ ޤަތުލުވެފާވާ މީހުންނާ ޒަޚަމްވެފާވާ މީހުން ހޯދުމަށްޓަކާ އަހަރެމެން އުޅެގެންފިން. އަހަރެން މައިދާނުގެ ތެރޭގާ ޙަރަކާތްތެރިވަނިކޮށް ގޮވާ އަޑު އިވިއްޖެ. އޭ މީސްތަކުންނޭ، އަހަރެންނަށް އަހަރެންގެ ބޮޑުބޭބެ އަބޫ ޤުދާމާ ހޯދަދީބަލަ. މި އަޑު އިވުމާއެކު އަހަރެން އެތަނަށް ހިނގައްޖައިން. އެއީ އެއްކަލަ ކުއްޖާގެ ހަށިގަނޑު. އެއީ އެ ކުއްޖާގެ ހެދުން. އެއީ ހަމަ އެ ކުއްޖާ. ސަހަރާގެ ތެރޭގާ ޔަތީމު ކުއްޖާ މިވަނީ ޒަޚަމްވެފަ. ދެން އޭނާ ގަދަ ނުވާވަރަށް މިވަނީ އޭނާގެ ހާލު ބޮޑުވެފަ. އަހަރެންނަށް ވަރަށް އަސަރުކޮށްފި. އަހަރެން ވަރަށް ބާރަށް ގޮވާލާފިން. މީ އަބޫ ޤުދާމާ. އޭނާ ބުނި، އަލްޙަމްދުލިއްލާހް. އިލާހީ އަހަރެންގެ ވަޞިއްޔަތް ފޯރުކޮށްދެންދެން ދުނިޔޭގާ ލެހެއްޓެވި އިލާހު. އޭނާ ވަރަށް ބަލިކަށި އަޑަކުން ވާހަކަ ދައްކަން ފެށި. އޭ ބޮޑުބޭބެ، އަހަރެން މަރުވެއްޖެއްޔާ، އަހަރެންގެ ރަށަށް ގޮސް، މަންމަ އުފާވެރިކަމުގެ ޚަބަރު ދީ. ތިބާގެ ދަރިފުޅު ﷲ މަގުގާ ކުރިމަތިލާ ހަނގުރާމަކޮށް ޝަހީދުވެއްޖޭ ބުނެދީ. އެއަށްފަހު އަނެއްކާވެސް އެ ކުއްޖާ ބުނި، އޭ ބޮޑުބޭބެ، އަހަރެންގެ މަންމަޔަށް ތިބާގެ ބަސް ތެދުކަން ހާމަކުރުމަށް އަހަރެންގެ ހެދުމުން ބައެއް ގެންދޭ. އަހަރެންގެ މަންމަޔަށް އެމަންޒަރު ފެނިއްޖެއްޔާ، ﷲގެ މަގުގާ އަހަރެން ޝަހީދުވީކަން އެނގޭނެ. ދެން އެ މަންމައަށް ބުނެދީ، އޭ މަންމާއޭ، ބައްދަލުވުން އޮތީ ސުވަރުގޭގައޭ، އިންޝާ ﷲ. ތިޔަ އުޚްތާގެ ބެލުންތެރިޔަކީ ﷲއޭ. އަބޫ ޤުދާމާ ކިޔާދިން. އެއަށްފަހު އޭނާގެ އަޑު މަޑުވަމުން ގޮސް، ކިޔާ ނުކިޔާ އެއްޗެއް ނޭނގޭ ވަރަށް މަޑުވެއްޖެ. އެއަށްފަހު ކުއްލިއަކަށް ވަރަށް ބާރަށް އޭނާ ގޮވާލި، އޭ ބޮޑުބޭބެ، ހުވަފެން ތެދުވެއްޖެ. ގެފުޅުގެ ވެރި ރައްބު ގަންދީ ބުނަން ހުވަފެން ތެދުވެއްޖެ. މަރުޟިއްޔާޔާ އަހަރެންނާ ބައްދަލުވެއްޖެ. މިހާރު މަރުޟިއްޔާ އޭނީ އަހަރެންގެ ބޯ ކައިރީގަ. އަހަރެންނަށް އޭނާގެ މީރުވަސް އެބަ ދުވާ. އަބޫ ޤުދާމާ ކިޔާދިން. ދެން އެކުއްޖާ ފުން ނޭވާތަކެއް ލުމަށްފަހުގާ އަހަރެންގެ އަތްދަނޑި މައްޗަށް މަރުވެއްޖެ. إنا لله وإنا إليه راجعون. މަރުވެފާވާ މީހުންގެ ކަންތައްތަކުން އަވަސްވެގަތުމަށްފަހު، އަހަރެންގެ އެންމެ ބޮޑު ކަމަކަށްވީ ޝަހީދުވެގެން އެދިޔަ ޒުވާނާގެ ވަޞިއްޔަތް ފުރިހަމަ ކޮށްދިނުން. އެހެންވެގެން އަހަރެން އޭނާގެ ރަށަށް ހިނގައްޖެ. އެރަށުގެ މަގެއްމަތިން އަހަރެން 9 އަހަރުގެ ޒުވާން އަންހެން ކުއްޖަކު ދުށިން. އޭނާ މަގުމަތިން ދާ ކޮންމެ މީހަކާ ސުވާލު ކުރޭ. ހަނގުރާމައިން އައި މީހެއްކަން އެނގޭނަމަ އޭނާގެ އަޚާ ކޮބާތޯ ސުވާލު ކުރޭ. އޭނާގެ އަޚާ ވީތަނެއް އެނގޭ މީހަކާ ދިމަލެއް ނުވި. އެތައް ބަޔަކާ ސުވާލު ކުރުމަށްފަހު ޖަވާބު ނުލިބިގެން އެންމެ ފަހުން ރޮމުން ރޮމުން އިށީނދެލާފާ ބުނެލި، މީސްތަކުން އެނބުރި އެބަ އާދޭ. އަހަރެންގެ އަޚާއެއް ނުފެނޭ. އަބޫ ޤުދާމާ ކިޔާދިން. އަހަރެން އެކުއްޖާ ކާރިއަށް ދިޔައިން. އޭނާއަށް އަހަރެންނާ އަހަރެންގެ އަތުގާވާ ކޮތަޅު ފެނުމުން ދަތުރުކޮށްފާ އައި މީހެއްކަން އެނގިއްޖެ. އަދި އަހަރެން އައީ ޖިހާދުންތޯ އޭނަ ސުވާލުކުރި. އަހަރެން ބުނެލިން، އާނ. އޭނާ އަހަރެންނާ ސުވާލުކުރި، އަހަރެންގެ އަޚާ ދުށިންތަ؟ އެހާ ހިސާބުން އަހަރެންނަށް އެނގިއްޖެ މީ އެ އަންހެން ކުއްޖާކަން. އަހަރެން ބުނެފިން، ކޮބާތަ މަންމަ؟ މަންމަޔަށް ގޮވާބަލަ. އެ އަންހެން މީހާ ނިކުމެއްޖެ. އޭނާ ވަނީ ފުރިހަމަ ނިވާވެ ޙިޖާބުވެގެން. އޭނާގެ ޖިލްބާބުގެ ތެރޭގާ ފޮރުވިގެން. އޭނާ ކިބައިން ފެންނަން ހުރީ ޢިއްފަތްތެރިކަން. އަހަރެން ހަމަ ފެނުމާއެކު އޭނާޔަށް އެނގިއްޖެ. އެއާއެކު އޭނާ އަހަރެންނާ މުޚާޠަބުކޮށް ވާހަކަ ދައްކަން ފެށި. އޭ އަބޫ ޤުދާމާ، ތިޔައީ ތަޢުޒިޔާ ކިޔަންތަ ނޫނިއްޔާ ތަހްނިޔާ ކިޔަންތަ؟ އަހަރެންނަކަށް ނުވިސްނުނު. އަހަރެން ބުނެލާފިން، ކީކޭ ތިބުނީ؟ އޭނާ ބުނި، އަހަރެންގެ ދަރިފުޅު ފުރަގަސް ނުދީ ކުރިމަތިލާ ﷲ މަގުގާ ޖިހާދު ކުރަނިކޮށް ޝަހީދު ވެއްޖެކަމުގެ ޚަބަރު ދީފިނަމަ، ތިޔައީ އަހަރެންނަށް ތަހްނިޔާ ކިޔާ އުފާވެރިކަމުގެ ޚަބަރު ދޭން. އެއީ އަހަރެން 17 އަހަރު ވަންދެން ﷲ އަށްޓަކާ ތައްޔާރުކުރި ހަދިޔާއެއް. އެ ހަދިޔާ އޭރުން އެވަނީ ﷲ ޤަބޫލު ކުރައްވާފަ. އަހަރެންގެ ދަރިފުޅު ސަލާމަތުން އެތައް ބައިވަރު ޣަނީމާޔަކާއެކު އަންނަ ކަމުގެ ޚަބަރު ދީފިނަމަ، ތިޔައީ އަހަރެންނަށް ތަޢުޒިޔާ ކިޔަން އައި މީހެއް. ކުއްލިއަކަށް އަހަރެން އޭނާޔަށް ޖަވާބު ދިނިން. އޭ އުޚްތާ، އުފާކުރޭ. އަހަރެން މީ އުފާވެރިކަމުގެ ޚަބަރު ދޭން އައި މީހެއް. އޭނާ ﷲ ގެ މަގުގާ ޖިހާދު ކުރަނިކޮށް ޝަހީދު ވެއްޖެ. މިއޮތީ އޭނާގެ ހެދުމުން ބައެއް. އަހަރެންގެ ކޮތަޅުގެ ތެރޭގާވާ އޭނާގެ ހެދުން ނަގާ ދައްކާލި. އޭގެން އޭނާގެ ހަށިގަނޑުގެ ލޭ ތިކި ތިކި ޖަހަޖަހާ އޮތް. އެ މަންޒަރު އެ އަންހެން މީހާޔާ އަދި އެ ކުޑަކުޑަ ކުއްޖާ ވެސް ދުށް. އަންހެން މީހާ އުފަލުން ތަކުބީރު ކީ، ﷲ އަކްބަރޭ ގޮވާ އުފާކުރަމުން ދިޔަ. އެހެން ނަމަވެސް އެ ކުޑަކުޑަ އަންހެން ކުއްޖާ، އޭނާ ކުއްލިއަކަށް މާ ނޭވާތަކެއް ލުމަށްފަހު ބިންމައްޗަށް ވެއްޓިއްޖެ. އެއަށްފަހު އޭނާގެ މަންމަ ގޭތެރެއަށް ވަދެ ފެންފޮދެއް ގެނެސްގެން ކުއްޖާ ހޭ އެރުވޭތޯ މަސައްކަތްކުރި. އިރުގަނޑެއްގާ މަސައްކަތް ކުރި ފަހުން ކުއްޖާ ހޭލި. އެހެން ނަމަސް އޭނާ މާ ނޭވާލަމުން ދިޔަ. އަދި އެ ކުޑަކުޑަ ކުއްޖާ އޭނާގެ ބައްޕަޔަށާ އޭނާގެ އަޚާޔަށް ގޮވަމުން ދިޔަ. އެންމެ ފަހުން އެ ކުއްޖާ ވެސް މި ދުނިޔެއާ އަލްވަދާޢު ކިޔާފި. އެ އަންހެން މީހާގެ ހުރިހާ އެންމެން ވަކިވެގެން ދިޔައީ. ކުއްލިއަކަށް އަންހެން މީހާގެ އަތްދަނޑިމައްޗަށް ދަރިފުޅު ލާގެން ގޭގެ ތެރެއަށް ވަދެއްޖެ. އަދި އަހަރެންގެ ކުރިމަތީގާ ދޮރު ލައްޕާ ބަންދުކޮށްފި. އަހަރެން ޓަކި ޖަހާ ޖަހާ ވެސް ނުހުޅުވި. އެއަށްފަހު އެ އަންހެން މީހާ ދުޢާ ކުރަމުން ބުނާ އަޑު އެހިން. އޭ ﷲ، މިއަޅާގެ ފިރިމީހާ، މިއަޅާގެ އެއްބަނޑު އެއްބަފާ އަޚުންނާ، އަދި މިއަޅާގެ ދަރިފުޅު އިބަ އިލާހުގެ މަގުގާ ޤުރްބާން ކޮށްފިން. އިބަ އިލާހު މިއަޅާ ކިބައިން އެކަން ޤަބޫލު ކުރައްވާށި. އަދި މިއަޅާއާ އެބައިމީހުންނާއެކު ސުވަރުގޭގާ ޖަމާ ކުރައްވާށި.